সুবহানাল্লাহ। আল্লাহর লগে নবীর কুনু তুলনা আছে নি? আর অকটা আড়ুয়াইন আছে নি, তাই কইন আমরা বুঝিল নবীরে ইজ্জত বাড়াইতে বাড়াইতে আল্লাহর লগে মিলাইলি। ইয়াল্লা, ইতারে লিয়া যাইতায় কই কইছে? কুন আড়ুয়াইন তোরে লিয়া পড়ছে? আমার ভাই অকল, আল্লাহ খালিক, নবী অইলা মাখলুক, আল্লাহ অইলা স্রষ্টা, নবী অইলা আল্লাহর সৃষ্টি। সুবহানাল্লাহ কইন। শেখ সাদিয়ে কইন, ইয়া রাসূলুল্লাহ, আল্লাহ খালিক হিসাবে, মাখলুক আল্লাহর সৃষ্টিকর্তা হিসাবে, আল্লাহর সৃষ্টির মাঝে সৃষ্টি জগতো যত জিনিস আল্লায় বানাইছইন, সৃষ্টির জগতর মাঝে আল্লাহর লগে যেলা, খালিকর লগে যেলা, কেউর কুনু তুলনা চলে না। ঠিক আল্লাহর সৃষ্টির মাঝে আপনে নবীর মর্যাদার লগে অলা আল্লাহর সৃষ্টির মাঝে কেউর তুলনা চলে না। আল্লাহর বাদে আর সৃষ্টির সবতার উপরে আপনে নবীর মর্যাদা। রসুলে পাক সাল্লাল্লাহু আলাইহি সাল্লামর মিলাদুন নবী কেনে? বুলে, অউ কারণে যদি কুরআন পাইয়া থাকি, তে কার উছিলায় পাইছি? মাত্তা নায়, কার উছিলায়? কার উছিলায়? না এমনে কুরআন আইল্লা অনে? এরদায় আল্লাহর রসুল অইলা সাহেবে কুরআন। আল্লাহর রসুল কিতা? সাহেবে কুরআন। আম্মাজান আয়েশা সিদ্দিকার হাদিস তনে বুঝা যায়, সারাটা 30 পারা কুরআন অইলো আমার নবীজির চরিত্রর বাস্তব রূপ। জুরে কইতে অইবো, সুবহানাল্লাহ। হযরতে আম্মাজান আয়েশা সিদ্দিকারে সাহাবী অকলে গিয়া জিগাইন, "মা গো, নবীজির চরিত্র সম্পর্কে আমরারে কউক্কা।" কেনে? আয়েশারে জিকাইতা কিতার লাগি? বুলে, সমাজো নবী খুব বালা, বিচারক হিসাবে বালা, রাষ্ট্রপতি হিসাবে বালা, সমাজর নেতা হিসাবে বালা, সব দিক তনে নবীর লগে তুলনা চলে না, সবতা বালা সাহাবী অকলে জানইন। তে কেনে আরবার নবীর বিবিরে গিয়া জিকাইতা? বুলে, দুনিয়ার এক নিয়ম অইলো, দুনিয়ার সব মানষে মানষরে যেছা লাখান জানউক, ই মানুষ কতটা আসলেই বালা বা কতটা খারাপ, ইখান জানে, সবচেয়ে বেশি জানে নিজর বউয়ে। কথাখান ঠিক নি না ঠিক না? বউর তনে পীর সাব আর বেশি কেউ চিনইন না। এটা যত বড় পীর অইন না কেনে, বেটির সামনে গিয়া বেশি লাম্বা মাতইন না কেনে, বেটি উঠে, "এ রে, ফিরাকি বার করিলাইমু আইজকু।" আরে বেটিয়ে জানে, "চাচা, তুমি কি জাত?" পুলিশর অফিসার অইলেও বউর লগে পাওয়ার খাটে না কেনে, বেটিয়ে কথা কথা উঠিয়া কয়, "ইনো, ইনো অফিসারগিরি দেখাইও না।" আছইন না না? সাহাবী অকলর মনো আইছে যে নবী যেলা গোটা জগৎবাসীর গেছে বালা, সত্যি বিবি অকলর গেছে বালা নি, অখান জানতাম অইবো। সুবহানাল্লাহ। হযরতে আম্মাজান আয়েশা সিদ্দিকারে কইন, "মাগো, নবীজির চরিত্র সম্পর্কে আমরারে কউক্কা।" হযরতে আয়েশা সিদ্দিকা উল্টা প্রশ্ন করইন, "ও নবীর সাহাবী অকল, আপনারা নবীর চরিত্র সম্পর্কে আমারে কেনে জিকাইন? আপনারা কুরআন শরীফ পড়ছইন না নি?" জুরে কউক্কা সুবহানাল্লাহ। নবীর সাহাবী অকলে কুরআন পড়ছইন নি গো ভাই? পড়ছইন না? আরে ভাই, তারা তো খালি পড়ছইন না, বরং তারা কুরআনরে সংরক্ষণ করছইন। জুরে কইন সুবহানাল্লাহ। সাহাবী অকলে তো কুরআন শরীফরে লেখিয়া রাখছইন, কাতিবে ওহী। কুরআন শরীফ লেখিয়া রাখার দায়িত্ব তারার উপরে আছে। হযরতে আম্মাজান আয়েশা সিদ্দিকা কইন, "ও নবীর সাহাবী অকল, আপনারা আমারে নবীর চরিত্র সম্পর্কে জানতা চাইন, কুরআন পড়ছইন না নি?" "মাগো, আমরা কুরআন পড়ছি।" "আপনারা কুরআন বুঝইন না নি?" "মাগো, আমরা কুরআন বুঝি।" ও নবীর সাহাবী অকল, যদি আপনারা কুরআন বুঝিয়া থাকইন, কুরআন পড়িয়া থাকইন, তে কেনে নবীর চরিত্র সম্পর্কে আমারে জিকাইবা? আমি আয়েশার গেছে নবীর চরিত্রর বাস্তব কুনু উদাহরণ নাই, তবে আমি আয়েশার গেছে নবীর চরিত্রর একটা উদাহরণ আছে। কানা খুলুকুহুল কুরআন, আল্লাহর 30 পারা কুরআন শরীফটা অইলো আমার নবীর চরিত্র। নবী মক্কা পাইছি কার উছিলায়? মাত্তা নায়, আপনারা গুছা করিলিছইন। ধর, নেন, মাথা আসলে বেশি টেঙ্গা মাতিলছি, এটা গুছা। মক্কা শরীফ পাইছি কার উছিলায়? না, না, এমনে আইছে কেন? কার উছিলায়? মক্কা কাবা তনে কিবলা অইছইন কার উছিলায়? হ্যাঁ? বার করো পৃথিবী বিখ্যাত সিরতর কিতাব, সিরতে মুস্তফার মাঝে আল্লামা ইদ্রিস কান্দলভী রহমতুল্লাহ আলাইহি আনইন, নবীজি মক্কা তনে হিজরত করিয়া যাওয়ার বাদে মদিনাত 16 মাস পর্যন্ত নবীয়ে নমাজ পড়িলাইছইন বায়তুল মুকাদ্দাস মুখা। আগর কিবলা কুনটা আছিল? জুরে কইতে অইবো কুনটা? বায়তুল মুকাদ্দাস, মসজিদে আকসা, যেটা সুলাইমান আলাইহিস সালামে দেওপরি দিয়া বানানি লইছলা। সুবহানাল্লাহ। আইজ 49 বছর ধরিয়া ফিলিস্তিনর মুসলমান অকলে যে কিবলাটার লাগি যুদ্ধ করের, আমার নবীরও কিবলা আছিল হকটা, আমার নবীরও কিবলা আছিল হকটা। নবীও পড়ছইন অবায়দি, আমরাও পড়তাম অবায়দি। মদিনাত যাওয়ার বাদে 16 মাস অইগেছে, নবী হউ মসজিদেদি নমাজ পড়লা। জোহরর নমাজো নবী খাড়া অইছইন। ও ভাই অকল, অতা একটু মনো রাখইন জানো, আমরা মুসলমান, যেছা গুরুভাই যেছা তাইয়া কই দিলো, আর আমরা তুম্বা ফুলাইয়া আগলস অই গেলাম, মাইগো বেটার কথা তো ফালাই পার নাই গো। ইতা কইন না জানো, আমরার ভিতরে বেমার আরাই দিছে। এটা যেছা গুরু যেছা তা উনিয়া খান রে, একেবারে বালা করি করি যান। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে নিজে নমাজ পড়লা, জোহরর নমাজ। জোহরর নমাজ পড়লা, চাইর রেকাত নমাজর দুই রেকাত নমাজ আদায় অইগেছে। কয় রেকাত আদায় অইছে? রইছে কয় রেকাত? আত্তাহিয়াতুত নবীজি তাশাহুদর হালতো। অউ সময় নবীর ভিতরে আইছে, "আল্লাহ, তুমি আমারে জন্ম দিলায় মক্কাত, আর ই ঘর ইখান বানাইছইন আমার পূর্বপুরুষ হযরতে ইব্রাহিম।" আমি যাইয়ার একটু পরে ইখান আয়াত পড়ছি আমি হবায়দি। "ও আল্লাহ, তুমি যুদি আমারে জন্ম দিলায় ই ঘরর কান্দাত, তে আমার কিবলা কেনে বানাইলায় হত দূরই হউ ফিলিস্তিন?" নবীর পূর্বপুরুষ অকলে বানাইছইন না নি ঘর ইখান? মাতউক্কা? বউত পুরানা জাগাত যাইতাম অইবো। দুনিয়াত আল্লায় যত পয়গাম্বর পাঠাইছলা, সমস্ত পয়গাম্বর অকলর মাঝে মর্যাদাপূর্ণ পয়গাম্বর দিলাইছলা হযরতে ইব্রাহিম আলাইহিস সালামরে। সুবহানাল্লাহ। অত উপরে আল্লায় উঠাইছলা, তান উপাধি অইছিল খালিলুল্লাহ। জুরে কউক্কা, তান উপাধি কিতা? খালিলুল্লাহ। খালিলুল্লাহ। আল্লায় তানরে দুনিয়াত দিবার আগ তনে তান উপরে মহা পরীক্ষা অকল পড়া শুরু অইছে। এমন পরীক্ষার মধ্য দিয়া তাইন দুনিয়াত আইছইন যে নমরুদ বাহিনীয়ে যখন তার গণক অকলে কইলো, "ও নমরুদ, তুমার এক দুশমন কিছুদিনর ভিতরে দুনিয়াত আইরা, এইন আওয়ার বাদে তুমারে ধ্বংস করিলিবা, তুমার সিংহাসনরে ধ্বংস করিলিবা।" ইখান হুনিয়া নমরুদে বউত দিন পর্যন্ত স্বামী স্ত্রীরে এক বিছনাত ঘুমাইবার ব্যবস্থা দিছিল না। প্রত্যেকটা দরজায় দরজায় কড়া পাহারাদার রাখছে। আচ্ছা, আপনারার বুঝ মতো কউক্কা চাইন, আল্লায় যুদি দিতা চাইন, তে জগতর কুনু শক্তি আটকাইতো পারবো না? পারবো না নি? সারা দেশর দরজায় দরজায় বেটাইন বেটিন আলাদা, পাহারাদার খাড়া করা। ইব্রাহিম আলাইহিস সালাম যে মার ঘরো আইতা, তান বাপ অইলা, ইব্রাহিম আলাইহিস সালামর বাপ অইলা খুদ নমরুদর বিল্ডিংর পাহারাদার। তে তো আর ইব্রাহিম নবীর বাপর দরজাত তো আর কেউ পাহারাদার লাগে না, যেহেতু তাইন অনো ডিউটি দিরা, তাইন তো আর বউর কান্দাত নাই। মাতইন না? যেদিন আল্লার হুকুম ইব্রাহিম আলাইহিস সালাম দুনিয়াত আইতা মার পেটো, অউ দিন ইব্রাহিম নবীর মার ভিতরে স্বামীরে দিয়া মহব্বত হামাইছে, আর বিল্ডিংও, নমরুদর বিল্ডিংও, হজরতে ইব্রাহিম আলাইহিস সালামর বাবার ভিতরে তান স্ত্রীরে দিয়া মহব্বত হামাইছে। এমনভাবে গভীর রাইত দুইজন পাগল অইছইন। এক পর্যায়ে ইব্রাহিম নবীর মা নিজর বাড়ি তনে বারইয়া আইতে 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 নমরুদর বিল্ডিংও আওয়ার বাদে স্বামী স্ত্রীর দেখা অইছে, নিরিবিলি এক পরিবেশে স্বামী স্ত্রীর মিলন অইছে। আল্লার হুকুম, যে নমরুদে চাইছিল আল্লার নবী দুনিয়াত আইতা না, অউ নমরুদর বিল্ডিংও আল্লায় ইব্রাহিম আলাইহিস সালামরে তান মার পেটো দান। আল্লায় চাইলে পারইন নি? মাতউক্কা, পারইন নি? যে ফেরাউনে চাইছিল মুসা আলাইহিস সালামরে কতল করতো করি অত হাজার হাজার ফুয়াইন্তরে কাটিলো, অউ ফেরাউনরে দিয়া আল্লায় মুসা আলাইহিস সালামরে লালন করাইছইন। সুবহানাল্লাহ।